기침이 다시 시작되면 어떻게 해야 할까요? 지금까지 본 것 중 가장 놀라운 기침 및 가래 치료법 모음집. 가을과 겨울의 가족 구성원 중 더 많은 사람들이 기침을 하기 시작했다. 특히 기도가 짧은 어린이, 특히 기침에 취약한 그 아이들이 얼마나 작은데도 기침하고 쌕쌕거리는지 보니 너무 가슴 아프네요. 오늘은 특별히 여러분을 위해 이 자료를 준비했습니다. 기침과 가래 완화를 위한 완벽 가이드약 처방일. 무, 산사나무 열매, 그리고 각설탕 음료, 흰무, 채썰기, 생강, 채썰기, 산사나무 열매, 얇게 썰기, 그리고 각설탕을 물에 넣고 함께 끓입니다. 하루 3번, 개인의 기호에 따라 복용량을 조절하여 마십니다. 남녀노소 누구나 섭취 가능합니다. 이 음료는 기침과 가래를 완화할 뿐만 아니라 감기 예방에도 효과적입니다. 가벼운 감기 증상이 있을 경우 몇 번 복용하면 증상이 호전될 수 있습니다. 2. 구운 오렌지, 가스레인지를 약불로 켜세요. 오렌지를 불꽃 위에 직접 올려놓고 포크로 꽂은 후 계속 돌려가며 구우세요. 껍질이 검게 그을리고 김이 모락모락 날 때까지 구우면 됩니다. 오렌지가 살짝 식으면 껍질을 벗기세요. 큰 오렌지는 2-3조각, 작은 귤은 하루에 2-3번에 1조각씩 드세요. 가래를 줄이고 기침을 억제하는데 매우 효과적입니다. 3. 참기름 계란볶음, 웍에 참기름을 약간 두르고 달굽니다. 기름이 뜨거워지면 다진 생강을 넣고 살짝 볶습니다. 그런 다음 풀어놓은 달걀을 넣고 잘 섞일 때까지 볶습니다. 아이가 매일 밤 자기 전에 따뜻할 때 먹입니다. 며칠 후면 효과를 볼 수 있을 것입니다. 참기름 생강 계란볶음은 풍한으로 인한 감기에만 적합하며 풍열로 인한 감기에는 사용하지 않는 것이 좋습니다. 4. 무와 배물, 무와 배물은 가래를 삭히는 데 도움이 될 수 있습니다. 또는 배와 물을 껍질을 벗겨 즙을 내어 마셔도 좋습니다. 매우 효과적입니다. 단, 아이가 설사를 하는 경우에는 주의해서 사용해야 합니다. 5. 꿀에 절인 무 300g을 잘게 썰어 꿀 300g에 담급니다. 2에서 3일 후 꺼내어 꿀 2티스푼을 물 1컵에 타서 하루 3-4회 마십니다. 꿀에 절인 무물이 목에 오래 머물도록 마신 후에는 물을 마시지 마세요. 6. 뽕나무 껍질, 감초, 죽순탕. 가족 중 누군가가 감기에 걸려 콧물, 열, 기침, 가래 등의 증상이 자주 나타나고 약을 복용하면 콧물과 열은 가라앉지만 가래는 계속된다면 이는 병이 완전히 낫지 않았거나 체내 열이 가라앉지 않았음을 나타냅니다. 약국에서 뽕나무 껍질 10g, 감초 5g, 죽순 5g을 구입하여 깨끗이 씻은 후 적당량의 물과 함께 끓여 마시면 과도한 가래를 제거하는 데 도움이 됩니다. 7. 달걀과 얼음 설탕 커스터드, 중탕으로 달걀을 찐 후 얼음 설탕과 파를 넣어주세요. 아주 맛있습니다. 8. 돼지고기 가루, 올리브, 인삼 수프. 또 다른 민간요법으로는 쓴맛이 나는 돼지고기 가루에 올리브 7개와 약간의 인삼을 넣어 끓이는 것이 있습니다. 9. 꿀과 참기름차. 며칠간 약을 복용했는데도 기침이 계속되는 아이에게는 꿀과 참기름을 섞어 하루 2번 마시게 하세요. 또는 치료 후에도 밤에 기침이 멈추지 않는 아이에게는 매일 밤 1번씩 먹이면 효과가 좋습니다. 꿀 15ml에 적당량의 참기름을 넣고 걸쭉해질 때까지 잘 섞은 후 끓는 물 50에서 60ml를 넣어 우윳빛이 도는 달인 물을 만드세요. 아이에게 먹이세요. 아이의 상태에 따라 매일 밤 1번 또는 하루 2번씩 3일 동안 복용시키면 됩니다. 심한 기침의 경우에는 항생제를 추가할 수 있습니다. 식이요법 기침은 크게 여러 유형으로 나눌 수 있는데 풍열, 풍한, 건열, 그리고 폐와 비장의 기체, 기허로 인한 기침이 가장 흔합니다. 각 기침 유형에 따른 약물 치료와 식이요법은 완전히 다릅니다. 다음은 기침 유형을 구분하는 간단한 방법입니다. 풍열 기침의 증상으로는 진한 누런 가래, 입안의 쓴맛, 목마름, 인후통,
소변량의 감소 및 누런 소변 등이 있습니다. 치료는 열을 내리고 가래를 제거하며 기침을 완화하는 데 중점을 두어야 합니다. 풍한으로 인한 기침 증상은 맑은 콧물, 목 가려움, 잦은 기침, 묽고 하얀 가래 등이 있습니다. 치료는 풍한을 제거하고 폐를 따뜻하게 하며 가래를 없애고 기침을 완화하는 데 중점을 두어야 합니다. 마른 기침의 증상, 가래가 거의 없거나 전혀 없는 마른 기침, 또는 끈적거리고 뱉어내기 어려운 가래가 나오는 기침, 코와 목의 건조함. 치료는 폐를 깨끗하게 하고 건조함을 완화하는 데 중점을 두어야 합니다. 폐와 비장의 기 부족으로 인한 기침 증상으로는 맑고 묽은 가래가 많이 나오는 기침, 호흡곤란, 허약, 과도한 발한 등이 있습니다. 또한 안색이 창백해지고 기침이 지속되는 경우도 있습니다. 치료는 비장을 강화하고 기를 보충하며 가래를 제거하고 기침을 완화하는 데 중점을 두어야 합니다. 풍열기침에 대한 식이요법 1. 배 플러스 각설탕 플러스 프리틸라리아 시르호사베를 꼭지 부근에서 가로로 자르고 씨를 제거한 후 안에 각설탕 2~3조각과 스촨 프리틸라리아 국은 대여섯 개, 가루로 빻은 것을 넣습니다. 배를 다시 그릇에 담아 30분 정도 쪄냅니다. 2번에 나누어 드세요. 이 요리는 폐를 촉촉하게 하고 기침을 완화하며 가래를 삭히는 효능이 있습니다. 2. 생선 민트와 돼지 허파 수프 어성초 30g과 돼지 허파 250g을 깨끗이 씻어 어성초는 적당한 크기로 잘라 철솥에 넣고 완전히 익을 때까지 볶은 후 깨끗한 물에 헹궈 물기를 뺍니다. 위에 재료와 나한과 4분의 1개를 냄비에 넣고 적당량의 물을 부어 센 불에서 끓이다가 약불로 줄여 2~3그릇 분량으로 졸입니다. 소금으로 간을 하고 2~3인분으로 마십니다. 이 수프는 열을 내리고 가래를 삭히며 기침을 멎게 하는 효능이 있습니다. 특히 풍열로 인한 기침에 효과적입니다. 3. 다음 음식들도 드실 수 있습니다. 감은 성질이 매우 차가워 열을 내리고 가래를 삭히며 기침을 완화하는 데 도움이 됩니다. 하지만 아기는 한 번에 하나씩만 먹어야 합니다. 너무 많이 먹으면 배탈이 날 수 있습니다. 수박은 성질이 시원하고 열과 관련된 모든 질병에 효과적입니다. 여름철 바람과 더위로 인해 기침이 날 때는 수박을 많이 먹고 물을 많이 마시면 좋습니다. 비파는 성질이 시원하고 폐를 촉촉하게 하며 가래를 삭히고 기침을 완화합니다. 열로 인한 기침과 누런 화농성 가래를 뱉는 환자에게 적합합니다. 물밤은 성질이 차가우며 물밤물은 가래를 삭히고 열을 내리는데 효과적입니다. 물밤 2~3개를 껍질을 벗기고 얇게 썰어 냄비에 넣고 물 한 그릇을 부어 5분간 끓입니다. 이 방법은 열로 인한 기침이나 화농성 가래를 뱉는 경우에 효과적입니다. 풍열로 인한 기침이 있을 때는 동과탕, 수세미 볶음, 연근 볶음, 여주 볶음 등을 먹이는 것도 좋습니다. 이러한 음식들은 체내 열을 내리고 염증을 줄여 기침을 멈추는 데 도움이 됩니다. 양고기, 개고기, 흑게, 생선, 새우, 대추, 용안, 리치, 호두, 고추, 체리, 누에 번데기 등 맵고 열을 유발하는 음식은 피해야 합니다. 풍감기로 인한 기침에 대한 음식 요법 1. 생강 플러스 흑설탕 플러스 마늘 풍한증으로 인한 감기에는 따뜻한 생강과 흑설탕물을 마시면 좋은 치료 효과를 볼 수 있습니다. 기침이 동반된다면 생강과 흑설탕물에 마늘 2~3쪽을 넣고 함께 끓이세요. 약한 불에서 10분간 끓여 마늘의 매운맛을 제거하면 아이가 더 잘 마실 수 있습니다. 2. 마늘 2~3쪽을 으깨어 그릇에 담고 물 반 그릇과 각설탕 하나를 넣으세요. 그릇을 덮고 냄비에 넣어 찜기에 치세요. 센 불에서 끓이다가 약불로 줄여 15분간 뜸을 들이세요. 마늘물은 따뜻할 때 마시면 됩니다. 마늘을 직접 먹을 필요는 없습니다. 보통 하루에 2~3번, 한 번에 작은 그릇의 절반 정도씩 마시면 됩니다. 마늘은 성질이 따뜻하여 비장, 위, 폐 경락에 작용합니다. 감기성 기침과 신어증으로 인한 기침에 매우 효과적입니다. 조리법도 간단하고 쉬워서 아이들도 잘 마십니다.
3. 배 플러스 사천 후추 플러스 각설탕. 배를 깨끗이 씻어 가로로 자르고 씨를 제거한 후 통후추 20알과 각설탕 2조각을 넣고 배 반쪽을 다시 그릇에 담아 약 30분간 쪄냅니다. 배 한 개로 2명이 먹을 수 있습니다. 통후추와 각설탕을 넣고 찐 배는 풍독으로 인한 기침에 매우 효과적이지만 아이들이 통후추 맛을 싫어할 수 있으므로 부모님이 드셔도 좋습니다. 위 내용은 풍안으로 인한 기침 치료에 효과적인 식이요법입니다. 이러한 방법으로 치료할 때는 다음과 같은 찬 성질의 음식 섭취를 피해야 합니다. 녹두, 게, 조개, 달팽이, 감, 자몽, 바나나, 키위, 사탕수수, 수박, 멜론, 여주, 마름, 칡, 다시마, 김, 무, 가지, 쑥, 연근, 동과, 수세미, 고구마 등 마른 기침 식이요법 1. 얌준마의 껍질을 벗기고 작은 조각으로 잘라 푸드 프로세서에 물 반 그릇과 함께 넣고 곱게 갈아 걸쭉한 반죽을 만듭니다. 그런 다음 냄비에 붓고 끓을 때까지 계속 저어가며 익힙니다. 아기에게는 공복에 먹이는 것이 가장 좋습니다. 마죽 한 그릇은 2-3회로 나누어 먹일 수 있습니다. 많은 비장과 위장을 튼튼하게 하고 폐기를 보충하며 신장의 정기를 좋게 합니다. 이 레시피는 특히 유아와 어린아이에게 적합합니다. 기침을 완화하고 천식을 치료할 뿐만 아니라 식욕부진, 다한증, 침흘림, 비허, 소심함에도 좋은 효과가 있습니다. 말을 너무 오래 익히면 마에 함유된 아밀라아제가 분해되어 영양성분이 손실되므로 주의해야 합니다. 2. 대추 플러스 은행주에 이 조리법은 2세 미만의 영아에게는 적합하지 않습니다. 작은 냄비에 대추 3개와 은행 3개를 넣고 물 반 그릇 정도를 부은 후 중불에서 10분간 끓입니다. 매일 밤 자기 전에 아기에게 먹이세요. 대추는 따뜻한 성질로 기를 보충하고 비장과 위장을 튼튼하게 하며 은행은 중성적인 성질로 폐기를 수렴하고 기침과 천식을 완화하며 신장을 강화하는 효능이 있습니다. 따라서 만성기침, 잦은 감기, 기침, 발열이 있는 사람에게 매우 효과적이며 야뇨증에도 도움이 됩니다. 대추와 은행의 양은 반드시 3개로 제한해야 합니다. 너무 많이 넣으면 체내에 열이 나고 기가 정체될 수 있습니다. 3. 호두 플러스 참깨 플러스 대추 플러스 꿀호두 227g, 검은깨 57g, 대추 227g을 준비합니다. 재료들을 잘게 부수어 큰 그릇에 담고 잘 섞어줍니다. 그런 다음 꿀 1큰술과 물 3큰술을 넣습니다. 꿀이 잘 섞이지 않으면 먼저 약불에 데워서 넣으세요. 그릇을 덮고 큰 냄비에 넣어 찜기에 쪄줍니다. 센 불에서 끓이다가 약불로 줄여 40분간 쪄줍니다. 아기에게 아침 저녁으로 한 숟가락씩 먹이세요. 이 분유는 어린이에게 특히 적합하며 만성기침, 비관지염, 천식뿐만 아니라 변비에도 매우 효과적입니다. 꾸준히 먹이면 아기의 체질을 강화하는 데 도움이 됩니다. 폐와 비장 기능 저하로 인한 기침에 대한 식이요법 1. 검은 콩과 감주검은 껍질 녹두 25g, 큰 검은 대추 5개, 말린 감 1개, 찹쌀 30g을 준비합니다. 검은 껍질 녹두는 껍질이 갈라질 때까지 약한 불에서 볶습니다. 검은 대추는 씨를 제거하고 말린 감은 얇게 썰고 찹쌀은 씻습니다. 냄비에 검은 껍질 녹두, 검은 대추, 말린 감을 넣고 적당량의 물을 부어 약한 불에서 30분간 끓입니다. 그런 다음 찹쌀을 넣고 죽이 될 때까지 끓입니다. 죽이 완성되었습니다. 유아는 죽 국물만 마시게 하고 건더기는 먹이지 마십시오. 이 죽은 비장과 폐를 보양하고 폐 기능 저하로 인한 만성기침에 효과가 있습니다. 2. 프랑스 여름 아몬드와 자곳의 수프콩 1마리를 깨끗이 손질하고 내장을 제거한 후 큼직하게 썰어 비린내를 없애기 위해 데칩니다. 남부 살구시 15g과 북부 살구시 10g의 껍질을 벗깁니다. 냄비에 바나 12g, 대추 2개, 말린 귤 껍질 3g을 넣고 재료가 잠길 정도로 물을 부은 후
센 불에서 끓이다가 약불로 줄여 2시간 동안 끓입니다. 먹기 전에 소금으로 간을 합니다. 유아에게는 수프를 2부분으로 나누어 이틀에 걸쳐 먹입니다. 이 수프는 폐 건강 증진, 가래 제거, 기침 완화에 도움이 됩니다. 3. 무화과, 연씨, 백합국은 돼지 힘줄 수프 돼지족발 200g을 살짝 데쳐 누린내를 제거합니다. 냄비에 무화과 30g, 연자 25g, 백합국은 25g을 넣고 재료가 잠길 정도로 물을 붓습니다. 센 불에서 끓이다가 약불로 줄여 1~2시간 푹 끓입니다. 먹기 전에 소금으로 간을 합니다. 이 수프는 기를 북돋고 비장을 튼튼하게 하며 폐를 촉촉하게 하고 기침을 완화하는 효능이 있습니다. 추천 레시피 1. 생강과 호두 수프 영양 분석. 살구와 살구씨는 모두 영양소가 풍부합니다. 살구씨는 단맛이 나는 종류와 쓴맛이 나는 종류로 나뉩니다. 단맛이 나는 살구씨는 간식으로 먹거나 차가운 요리에 사용할 수 있으며 쓴맛이 나는 살구씨는 주로 약재로 사용되므로 많이 섭취해서는 안 됩니다. 준비 방법 1. 생강을 씻어서 썰고 호두와 아몬드는 부숴서 따로 둡니다. 2. 냄비에 생강 조각, 아몬드, 호두를 넣고 재료가 잠길 정도로 물을 부으세요. 센 불에서 끓이다가 꿀을 넣고 약불로 줄여 10분간 끓입니다. 2. 찐 배 영양 분석. 찐 배는 상기도 감염, 세균 감염으로 인한 기침, 발열, 가래에 효과적입니다. 폐를 촉촉하게 하고 가래를 삭히는 데 도움이 되며 매실밥과 말린 귤 껍질을 함께 섭취하면 효과가 더욱 증진됩니다. 준비 방법 1. 배의 아랫부분 3분의 1을 잘라내어 뚜껑처럼 사용하고 씨를 제거합니다. 멸치는 곱게 갈고 말린 귤 껍질은 잘게 썰고 찹쌀은 쪄서 준비하고 각설탕은 부숴서 가루로 만듭니다. 2. 찹쌀, 각설탕, 패모화 가루, 말린 귤 껍질을 수정배 안에 채워 넣고 찜컵에 물, 약 150ml를 붓습니다. 3. 배가 담긴 찜기를 센 불에 올려 45분간 쪄주세요. 아이가 기침을 할 때 어떤 식단 관련 주의사항을 지켜야 할까요? 기침하는 아이를 돌볼 때는 식단 제한에 주의를 기울이는 것이 중요합니다. 아이가 물을 충분히 마시도록 하고 기름지고 달고 짠 음식과 설탕이 든 음료는 피하고 소화가 잘 되는 가벼운 음식을 먹이도록 해야 합니다. 실내 환기를 잘 시키고 적절한 온도와 습도를 유지하여 호흡기 자극을 줄여야 합니다. 일반적으로 기침하는 아이의 식단에 대해서는 다음과 같은 사항을 유념해야 합니다. 첫째, 찬 음식을 피해야 합니다. 기침을 할 때는 찬 음료나 얼린 음료를 마시는 것이 좋지 않습니다. 한의학에서는 몸이 추위에 노출되면 폐가 손상되고 대부분의 기침은 폐 질환으로 인해 발생한다고 봅니다. 이때 찬 음료를 마시면 폐기, 감기, 가 정체되어 증상이 악화되고 병이 오래 갈 수 있습니다. 또한 가래의 양은 비장과 관련이 있습니다. 찬 음식을 과도하게 섭취하면 비장과 위장을 손상시켜 비장 기능이 저하될 수 있습니다. 둘째로, 기름지고, 달고, 자극적인 음식, 일반적으로 매우 기름지거나, 달거나, 강한 향이 나는 음식은 피해야 합니다. 전통 중국 의학에서는 기침, 특히 어린이의 기침이 폐의 열 때문에 발생하는 경우가 많다고 봅니다. 기름지고, 달고, 자극적인 음식을 많이 섭취하면 체내에 열이 발생하여 기침을 악화시킬 수 있습니다. 또한 튀긴 음식은 위장에 부담을 주고 가래를 유발하여 기침을 더디게 함으로 피하는 것이 좋습니다. 셋째, 생선, 새우, 게를 피하세요. 기침이 있는 아이들은 생선 요리를 먹은 후 기침이 심해지는 경우가 많습니다. 이는 생선 특유의 강한 냄새가 호흡기를 자극하고 생선과 새우에 함유된 단백질에 알레르기가 있는 경우와 관련이 있습니다. 특정 생선이나 계란에 알레르기가 있는 아이들은 특히 이러한 음식을 피해야 합니다. 넷째, 단맛과 신맛이 나는 음식을 피하십시오. 신음식은 가래를 걸쭉하게 만들어 기침을 유발하고 기침이 오래 지속되게 할 수 있습니다. 또한 단 음식을 너무 많이 섭취하면 염증이 가라앉는 것을 방해할 수 있습니다. 오렌지를 먹을 때 피해야 할 5가지. 많은 사람들이 오렌지가 기침과 가래를 완화한다고 믿습니다. 실제로 오렌지 껍질은 기침과 가래를 줄이는 효과가 있지만
가공하지 않은 과육은 오히려 열을 발생시키고 가래를 유발할 수 있습니다. 여섯째, 소금을 너무 많이 섭취하지 마십시오. 소금을 과다 섭취하면 기침이 쉽게 유발되거나 악화될 수 있습니다. 일곱째, 땅콩, 해바라기씨, 초콜릿 등을 피하세요. 이러한 식품들은 기름 함량이 높아 가래를 쉽게 유발하고 기침을 악화시킬 수 있습니다. 피해야 할 8가지, 영양제 복용. 많은 부모들이 체질이 약한 아이들에게 영양제를 주지만 아이의 기침이 낫지 않으면 영양제 복용을 중단해야 합니다. 그렇지 않으면 기침이 더 심해질 수 있습니다. 풍한으로 인한 기침. 감기에 걸린 아이는 묽고 하얀 가래를 동반한 기침이 빠르게 진행되고 콧물, 코막힘, 재채기, 두통, 오한 등의 증상이 나타날 수 있으며 갈증은 느끼지 않습니다. 생강, 마늘, 양파, 검은 콩, 오렌지, 양고기 등 따뜻한 음식을 섭취하는 것이 좋습니다. 섭취를 제한해야 하는 음식으로는 모든 종류의 차가운 음료, 수박, 배, 바나나, 키위와 같은 시원한 과일, 김치, 산사나무 열매, 말린 매실, 신오렌지와 같은 산성식품, 은행, 연근, 감, 사과, 석류와 같은 떫은 맛이 나는 식품이 있습니다. 풍열 기침, 다량의 걸쭉하고 누런 가래를 동반한 기침으로 발열, 발한, 목마름 및 통증, 갈증, 변비, 누런 소변, 인후 충혈 등의 증상이 나타납니다. 권장 음식, 국화, 무, 양배추, 오이, 배, 오렌지, 연근 등 시원하고 순한 음식. 섭취 제한 음식, 식초, 신포도, 매실, 레몬, 산사나무 열매 등 신맛과 떫은 맛이 나는 음식, 파, 마늘, 생강, 고추, 회향, 용안 과육, 말린 용안 등 매운맛과 뜨거운 음식, 닭튀김, 돼지갈비, 기름진 고기 등 기름진 음식, 가래와 열로 인한 기침, 노랗고 걸쭉하며 끈적거리는 가래가 잘 나오지 않고 목에서 가래 끓는 소리가 나며 얼굴이 붉어지고 입술이 붉어지며 숨이 차고 변이 마른 증상이 나타납니다. 적합한 음식으로는 죽순, 수박, 마름, 사탕수수와 같이 맵고 차가우며 단맛이 나는 찬 음식이 있습니다. 식단 제한, 양파, 생강, 회향, 사천 후추, 마늘과 같은 매운 음식과 초콜릿, 크림 제품 등 달고 기름진 음식은 피해야 합니다. 폐 기능 저하로 인한 기침, 지속적인 기침, 묽고 하얀 가래, 과도한 발한, 무기력증, 따뜻한 것을 좋아하고 추위를 싫어함, 묽은 변이 특징입니다. 치료는 폐와 비장을 보하는 데 중점을 두어야 하며 마, 율무, 백합구근 등을 섭취하는 것이 좋습니다. 식단 제한, 단 음식, 기름진 음식, 소화가 잘 안 되는 음식, 튀긴 음식, 초콜릿은 피해야 합니다. 약물에 대한 6가지 흔한 오해. 어린이 기침 치료가 효과적이지 않은 이유는 약물에 대한 오랜 오해 때문입니다. 기침의 원인과 아이의 생리적 특성을 고려하지 않고 성인용 기침약을 사용하면 치료가 지연되거나 오히려 상태가 악화될 수 있습니다. 부모는 먼저 기침의 원인을 파악한 후 아이의 생리적 특성에 맞는 적절한 약물을 선택하여 안전하고 효과적으로 가래를 배출하고 기침을 억제해야 합니다. 잘못된 상식 1. 아이가 기침을 하면 즉시 기침 억제제를 사용해야 한다. 성인과 달리 어린이의 기침 중 70에서 80%는 가래를 동반한 기침입니다. 더욱이 어린이의 호흡기는 완전히 발달하지 않아 성인처럼 효과적으로 가래를 배출하지 못하므로 가래가 목에 쌓이게 됩니다. 기침이 시작되자마자 진해제를 투여하면 기침은 멈출 수 있지만 기침을 억제하면 가래 배출이 더욱 어려워져 기도가 막히고 기침이 악화될 뿐만 아니라 폐감염 및 폐렴과 같은 더 심각한 질병의 위험이 높아집니다. 따라서 어린이의 기침 초기에는 먼저 거담제를 투여해야 합니다. 가래가 배출되면 기침은 자연스럽게 멈춥니다. 잘못된 상식 2. 어린이의 기침은 코막힘이나 콧물과 직접적인 관련이 없다. 어린이들은 기침을 할 때 코막힘과 콧물을 동반하는 경우가 많지만 부모들은 기침 자체만 치료하는 경향이 있습니다. 코막힘과 콧물 또한 어린이 기침의 주요 원인 중 하나라는 사실을 간과하는 것이죠.
따라서 어린이 기침약을 고를 때는 슈도에페드린이 함유된 복합제를 선택하면 코막힘과 콧물 완화는 물론 기침 증상 완화에도 도움이 될 수 있습니다. 잘못된 상식 3. 어린이의 기침에는 소염제를 먼저 사용해야 한다. 많은 부모들은 아이의 기침이 항상 호흡기 염증 때문이라고 생각하여 소염제를 복용시키는 경우가 많습니다. 하지만 이는 아이에게 여러 가지 부작용을 일으킬 수 있습니다. 아이들의 기침은 호흡기 감염으로 인한 염증뿐만 아니라 알레르기, 담배 연기, 먼지, 이물질 자극 등 다양한 원인에 의해 발생할 수 있습니다. 근본적인 원인을 해결하지 않고 소염제만 복용하면 기침 치료 효과가 없을 뿐 아니라 위장관 및 신장 독성을 유발할 수 있습니다. 잘못된 상식 4. 어른용 기침약을 어린이의 기침에 사용할 수 있다. 일부 부모들은 약의 복용량을 절반으로 줄이거나 아예 끊는 것만으로 충분하다고 잘못 생각하지만 이는 매우 위험한 행동입니다. 어린이와 성인은 체중뿐만 아니라 생리적, 병리학적으로도 많은 차이가 있습니다. 예를 들어 일부 어린이는 삼키는 기능이 아직 완전히 발달하지 않아 경구투약이 적합하지 않습니다. 또한 성인에게 적합한 약물이라도 어린이는 간과 신장 기능이 미발달되어 있고 약물 대사가 원활하지 않기 때문에 부작용을 일으키기 쉽습니다. 따라서 어린이의 기침에는 어린이 전용으로 개발된 거담제와 진해제를 선택해야 합니다. 이러한 약은 특히 가래가 섞인 기침을 하는 유아기부터 중기 어린이에게 적합합니다. 거담제는 기침의 원인을 직접적으로 공략하여 가래를 배출하고 기침을 멈추는 두 가지 효과를 동시에 나타냅니다. 잘못된 상식 5. 전통의학은 어린이의 기침을 멈추는데 부작용이 적다. 일부 부모들은 한약이 부작용이 적다고 생각하여 아이들이 기침할 때마다 한약을 먹이곤 합니다. 하지만 이는 예상치 못한 결과를 초래할 수 있습니다. 전통의학에서는 기침의 원인이 풍한, 담습, 체질적 허약 등 다양하다고 봅니다. 그러나 아이들의 기침은 어른보다 진단하기 어렵고 면역력도 약합니다. 풍한에 대한 한약으로 아이를 치료하면 오히려 증상이 악화되어 기침이 멈추지 않을 수 있습니다. 또한 한약은 부작용을 일으킬 수도 있으므로 아이들에게 기침의 한약을 함부로 처방해서는 안 됩니다. 잘못된 상식 6. 기침은 아이들에게 매우 흔한 증상이며 저절로 나아질 것이다. 기침은 어린이에게 매우 흔한 증상입니다. 그러나 대부분의 기침은 질병으로 인해 발생하거나 특정 질환의 징후일 수 있습니다. 특히 어린이의 호흡기는 완전히 발달하지 않았기 때문에 가래가 생겨도 효과적으로 뱉어내지 못합니다. 가래가 호흡기에 남아있으면 염증과 기침을 악화시킬 뿐만 아니라 세균이 폐의 다른 부위로 퍼져 상태를 악화시키거나 합병증을 유발할 수 있습니다. 따라서 어린이가 기침을 할 때는 원인을 조기에 파악하고 신속하게 치료해야 합니다.